ఆస్తమా, దగ్గు, జలుబు, కఫరోగాలు తగ్గి ఫ్రెష్ బ్రీతింగ్కి యూజ్ అవుతుంది. ఫ్రెష్గా ఉండేవి తమలపాకులు 10, లవంగాలు 4, అల్లం హాఫ్ ఇంచ్ సైజ్, తులసి ఆకులు 10. ఈ ఆకుల్ని బాగా కడిగి అన్నం దస్తాలో అన్నీ ఒక్కొక్కటిగా వేస్తూ దంచాలి. ఇలా దంచడం వలన ఇందులో ఉండే రసం పాటుగా ఫ్లేవర్స్ కూడా అన్నీ ఒకదానికొకటి కలిసి పేస్ట్ లాగా అవుతుంది. ఆయుర్వేదంలో ఈ పదార్థాలన్నింటినీ ఎక్కువగా వాడతారు. క్యాన్సర్ని అరికట్టి డైజెషన్ని కూడా పెంచుతుంది. ఈ పేస్ట్ని బౌల్లోకి తీసుకొని అందులో 2 స్పూన్ల హనీ వేసుకొని దీనంతటిని బాగా కలపాలి. పెద్దవాళ్ళు 1 స్పూన్, చిన్నపిల్లలకి హాఫ్ స్పూన్ వారానికి ఒకసారి తీసుకుంటే చాలా మంచిది. బాడీలో ఇమ్యూనిటీని పెంచుతుంది. కొలెస్ట్రాల్ తగ్గడానికి, సీజనల్గా మనకు వచ్చే వ్యాధుల నుంచి కాపాడుతుంది. మరి మీరు కూడా తప్పకుండా ట్రై చేసి వీటి బెనిఫిట్స్ని పొందండి. థ్యాంక్ యూ.